హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇది మేము ఉంటున్న ఆఫీస్. బెంగళూరులో లైట్గా వర్షం స్టార్ట్ అయింది. ఇట్స్ అరౌండ్ 6:40 టైం అయితే వెళ్తుంది. ఈవినింగ్ టైంలో మస్తు వర్షం పడుతుంది. ఆఫ్టర్ 1.5 years, ఆఫ్టర్ ద లాంగ్ టైం నేను బెంగళూరులో వర్షం చూస్తున్నాను ఫ్రెండ్స్. చూసారా క్లైమేట్ ఈవినింగ్ 6కి ఎలా చేంజ్ అయిపోయిందో. పక్షులన్నీ ఇళ్ళకు వెళ్తున్నాయి. టైం అయింది ఇంకా. ఐ థింక్ మ్యాక్సిమం ఈరోజు హెవీగా పడవచ్చు వర్షము. ఐ థింక్ దట్ సీజన్ అయితే స్టార్ట్ అయింది, రైనీ సీజన్ బెంగళూరులో అయితే. నాకు తెలిసి 1.5 years అయిపోయింది. నియర్లీ ఇట్స్ 1.5 years నేను రైన్ చూసి బెంగళూరులో. బిఫోర్ 2023 నేను డైలీ చూస్తున్నాను రైన్ బెంగళూరులో. బట్ బికాస్ ఆఫ్ సమ్ డెవలప్మెంట్, ఆ డెవలప్మెంట్స్, బ్రిడ్జెస్, సంథింగ్ కన్స్ట్రక్షన్స్ కోసరం చాలా చెట్లన్నీ తీసేసి ఫ్రమ్ లాస్ట్ 2 years నుండి వర్షమే లేదు బెంగళూరు నుండి. లాస్ట్ 2023 అండ్ 2024లో అసలు వర్షమే చూడలేదు నేను, రైనే చూడలేదు బెంగళూరులో. ఈరోజు చూస్తున్నాను. You can see that how beautiful the climate is changing. Wow. Full పొగమంచు. Thunderstorms. ఇట్స్ హెవీ రైన్. పక్కా ఫ్రెండ్స్, ఈరోజు అయితే పక్కా హెవీ రైన్ అయితే డెఫినెట్గా నేను థింక్ చేస్తున్నాను. హెవీ రైన్ పడుతుంది అనుకుంటున్నాను. బిఫోర్ 2022, 2021లో అయితే ఆరాంగా డైలీ వర్షం పడారు బెంగళూరులో. ఎప్పుడెప్పుడు సన్ వస్తుందా అని ఏడ్చేవాళ్ళము. బట్ లాస్ట్ 2 years, 2023 అండ్ 2024 ఎప్పుడు వర్షం పడుతుందా అని ఏడ్చాము ఇన్ని రోజులు. ఫైనల్లీ ఐ హ్యావ్ సీన్ బై టుడే విత్ అ గుడ్ క్లైమేట్ అండ్ ఇట్స్ స్లైట్లీ రైనింగ్. స్లైట్గా రైన్ వస్తుంది, అంత హెవీగా అయితే లేదు. బట్ మేబీ ఇన్నొంದು 1 hour 2 hours, ఇంకొక 1 hour 2 hours ఇట్ మే టేక్స్ హెవీ రైన్ అని అనుకుంటున్నాను. లెట్ మీ సీ, అప్డేట్ చేస్తాను మళ్ళీ 1 hour 2 hours తర్వాత. ఇదే మా ఆఫీస్ ఫ్రెండ్స్. అక్కడ ఎదురుగా ఉంది కదా, అది ఒక ఆఫీసు. ఇక్కడ ప్రజెంట్ నేను నిలబడుకొని వీడియో తీస్తున్నది ఒక ఆఫీస్, హెడ్ ఆఫీస్. యాక్చువల్గా మేము వచ్చేసి టీషర్ట్ మ్యానుఫ్యాక్చరర్స్ ఫ్రెండ్స్. స్పోర్ట్స్ వేర్ లైక్ కబడ్డీ, వాలీబాల్, బ్యాడ్మింటన్, సో మెనీ గేమ్స్ ఏవేవి ఎగ్జిస్ట్ అయి ఉన్నాయో వాటి అన్నిటినీ స్పోర్ట్స్ వేర్ టీషర్ట్స్ అలా మ్యానుఫ్యాక్చరింగ్ చేస్తాము. కస్టమైజేషన్ ఆప్షన్ ఉంటుంది. యూ కెన్ కస్టమైజ్ యువర్ టీషర్ట్. అంటే నీకు నచ్చిన డిజైన్ని, నీ పేరు, నీ నెంబరు, నీకు నచ్చిన లోగో, నీకు నచ్చిన టీమ్ డిజైన్ చేసి వేస్తాం మేము. అండ్ యూ కెన్ సీ ద ఇమేజ్ హియర్. బ్యానర్ వేసాము. బ్యానర్ మీకు కనపడుతుందో లేదో తెలియదు. యూ కెన్ సీ దిస్. జాకెట్స్, హుడీస్, ట్రాక్ ప్యాంట్స్, A to Z అన్నీ చేస్తాము. అలాగే మనది ఓన్ వెబ్సైట్ కూడా ఉంది. వీ హ్యావ్ అవర్ ఓన్ వెబ్సైట్. మీరు గూగుల్లో కానీ క్రోమ్లో కానీ వెళ్ళి www.nextprint.in అని కొడితే మన వెబ్సైట్ ఓపెన్ అవుతుంది. ఈ వెబ్సైట్ మల్టీ డిజైన్స్, మీకు ఏ డిజైన్ కావాలన్నా దొరుకుతాయి ఆరాంగా. ఎవరికైనా కావాలంటే గోత్రు చేయండి, ఒకసారి విజిట్ చేసి చెక్ చేయండి. మేము లొకేటెడ్ అయ్యింది బానస్వాడి. అక్కడ కనపడుతుంది కదా,
అది వచ్చేసి రామ్మూర్తి నగర్ సిగ్నల్. అక్కడ వెహికల్స్ అన్నీ పోతున్నాయి. యూ కెన్ సీ దాట్. రామ్మూర్తి నగర్ సిగ్నల్ నుండి కొద్దిగా వచ్చి లెఫ్ట్ సైడ్ తీసుకోగానే మన ఫ్యాక్టరీ ఎగ్జిస్ట్ అయి ఉంది. ఓ బలంగా ఉంది. హర్ హర్ మహాదేవ్. రియల్లీ ఫ్రెండ్స్, నేనైతే ఎక్స్ప్రెస్ చేయలేను, బట్ ద క్లైమేట్ ఈజ్ సో కూల్. చాలా కూల్గా ఉంది, మంచి గాలి వస్తుంది. స్లైట్లీ ఇట్ స్టార్టెడ్, స్లోగా హెవీగా స్టార్ట్ అవుతుంది. దొరకునా ఇటువంటి సేవా. హెవీ అయింది ఫ్రెండ్స్. నేను చెప్పాను కదా ఆల్రెడీ, ఐ సెడ్ యూ రైట్. చాలా ఈ రోజులు అయిపోయింది కాబట్టి డెఫినెట్లీ బెంగళూరులో వర్షం పడిందంటే హెవీగా పడుతుంది, లేదా డైలీ ఇంకా స్టార్ట్ అవుతూ ఉంటుంది. అటు సైడ్ ఉండేది శ్మశానము, అదంతా శ్మశానం. అక్కడ పరిగెత్తున్నారు ఎక్కడో అక్కడ, 2 వీలర్స్ 3 వీలర్స్ 4 వీలర్స్ ఎక్కడో అక్కడ పరిగెత్తున్నారు ఫ్రెండ్స్. యాక్చువల్గా మా బ్రదర్ ఉన్నారు, అమౌంట్ అతను 20 years నుండి ఇక్కడే ఉన్నారు మా బ్రదర్ చెప్తారు. ప్రీవియస్లీ ఇన్ 2020 బిఫోర్ అయితే గవర్నమెంట్ జియో పాస్ చేసింది, ఈచ్ అండ్ ఎవ్రీ పర్సన్ షుడ్ క్యారీ ద అంబ్రులా. ప్రతి ఒక్క పర్సన్ అంబ్రులా క్యారీ చేయాల్సిందిగా గవర్నమెంట్ పాస్ చేసింది జియో ఇన్ 2020. దట్ మీన్స్ బిఫోర్ 2019 2018 ఈ ఇయర్స్లో అంతా బెంగళూరులో ఉండేవాళ్ళు ప్రతి ఒక్కరు అంబ్రులా క్యారీ చేస్తూ ఉన్నారు. బికాస్ ఆఫ్ రెయిన్ ఎప్పుడు వస్తుందో చెప్పలేదు, సో దట్ గవర్నమెంట్ జియో పాస్ చేసింది. బట్ ఆఫ్టర్ దాట్ కొద్దిగా డెవలప్మెంట్ ఎక్కువ అయిపోవటం వల్ల, బిల్డింగ్స్ ఎక్కువ కట్టడం వల్ల ట్రీస్ అన్నీ కట్ చేసేసారు. వర్షం రావటం చాలా తక్కువ అయిపోయింది. ఫుల్ హెవీగా పడుతుంది ఫ్రెండ్స్ వర్షం అయితే బెంగళూరులో. ఇట్స్ హెవీలీ రైనింగ్. వా, ఐ లవ్ ఇట్ రియల్. డెఫినెట్గా ఫ్రెండ్స్, మేము ఇంత వర్షంలో డెఫినెట్గా బయటికి వెళ్తాము, ట్రిప్ అయితే వేస్తాము, చూస్తాము ఎక్కడికి వెళ్తామని థింక్ చేస్తాము. ఇంకొక 1 hour ఉంది మా ఆఫీస్. ఇట్ విల్ బి గో 1 hour, ఆఫీస్ క్లోజ్ అవుతుంది. దెన్ మేము కూర్చొని డిస్కస్ చేస్తాము ఎక్కడికి వెళ్దామని, అది కూడా మీకు చూపిస్తాను. వర్షం అయితే హెవీగా ఉంది ఫ్రెండ్స్, చాలా హెవీగా స్టార్ట్ అయిపోయింది. ఎనీవేస్, డన్ బాయ్. చలో, కీప్ ఫాలోయింగ్ అండ్ కీప్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫ్రెండ్స్. బాయ్ బాయ్. టాటా, సీ యూ.